This is applied assistant professor, civil engineering department from Chebrol Engineering College. I deal the subject name is hydraulics and hydraulic machines. Today I will going to explain the topic number is topic 57. Today's topic is previous problems from previous question papers. So let's see now. Today's going to deal the topic name is problems from previous question papers. I will going to explain the different problems from the previous question papers. First problem, here is given, prove that the channel of circular section of depth of D equal to 0.95, small d equal to 0.95 of capital D for maximum discharge, where D equal to depth of the flow and capital D equal to diameter of the circular channel. Small d is the depth of the flow. So let's see the given data. Depth of the flow, small d equal depth of the flow equal to 0.95 of capital D. Here, small d equal depth of the flow, capital D equal diameter of circular channel. So this is the circular channel. This is the capital D, diameter of the circular channel. Total depth of the circular channel is represented as a capital D. Small d here, small d equal to, small d is in the 0.95 into d. Nine capital motto diameter of the circular low, depth of the flow enter depth low flow then 0.95 height low, motto diameter low 0.95 height low. Water flow and depth of the flow and the end of the water flow 0.95 and the height low flow and zero. So let's find the area of the flow. Area of the flow is the formula pi by 8 into d square, pi by 8 into d square. Wetted perimeter of the flow formula p equal to pi into d by 2. Hydraulic mean depth formula capital N equal to capital A by capital B. Capital A equal to formula pi by 8 into d square by pi d by 2. Here pi and cancel d and d square are cancelled. 1d mingling nikada pi and denominator low. Denominator 2 pi and 8 to cancel it 4 and asne. So hydraulic mean depth and d by 4 out me. Hydraulic mean depth equal d by 4. Discharge. Now here a equal to pi by 8 into d square. Assume it is constant available. It is discharge formula AC root MI. AC root MI C and series constant value. Here we are assuming the series constant value taken as 50. Q equal to AC root MI low substitute A value pi into d square by 8 into C value 50 into M value d by 4 into I. And I value gonna call it tarvata d value gonna call it. I value d value malli again AC root MI formula substitute chesi discharge value gonna call it. Discharge value gonna call it. So here pi into d square by 8 into 50 into root of d by 4 into root i. Root in the d by 4 ki root i ki madhya switches on mata. Pi into d square by 8 into 50 into d by 4 in whole power 1 by 2. Root ni whole power 1 by 2 grasp no into root i. Power root in the 4 cancel it d by 2 mikil kundi. So ikkada pi into d square by 8 into 50 into d by 2 into root i. D by 2 into root i. So root i ni pakkaga iskoste manam root i ni pakkaga iskoste root i equal to pi d square by 8 into 50 into d by 2 avutundi. Ikkada d square lo pi ni square 8 cancel avutundi 4 vastundi. Ikkada d by 2 lo 2 ni
50 to cancel it, 25 avutundi. Root I equal to pi d by 4 into 25 into d avutundi. Root I equal to pi by 4. Denominator lo d into t t square avutundi. D square into 25 avutundi. So I equal to pi by 4 into d square into 25. Root anedi 1 by 2 avutundi. 1 by 2 to d square. ఇక్కడ 25 క్యాన్సిల్ చేస్తే 12.5 వస్తుంది. ఇంకా ఐ ఈక్వల్ టు 5/4 డిని కామన్ తీసుకుంటే డి ఇంటూ డి డి పా డి ఇంటూ 12.5 గా రాసుకుంటే ఐ ఈక్వల్ టు 5 ఇంటూ 4 into 12.5. This current to 3.125 was on it. 4 to divide 12.4 into 4 to 12.5 in divide this day. 4 in 3.5 into this current to 3.125 on it. 4 to 12.5 ని మల్టిప్లై చేస్తే 3.125 అవుతుంది. సో I ఈక్వల్ టు డి స్క్వేర్ ఇంటూ 9.817 అవుతుంది. సో పై ఇంటూ 3.125 మల్టిప్లై చేస్తే 9.817 వస్తుంది. పై I ఈక్వల్ టు డి స్క్వేర్ ఇంటూ 9.817 అవుతుంది. సో I వాల్యూ వచ్చింది. ఇప్పుడు డి వాల్యూ కనుక్కోవాలి. ఇప్పుడు ఈ వాల్యూస్ దీన్ని సబ్స్టిట్యూట్ చేస్తే A into pi d square by 8 into C into 15 into M into D by 4 into D square into 9.81. Pi d square by 8 into 15 into D by 4 root 1 by 2 raaskunte D square into 9.8 ni 1 by 2 ga raaskunte ikkada ee square 1 by 2 lo 2 ee square cancel avutundi. Ikkada 1 2 tho ikkada 4 ni 1 క్యాన్సిల్ చేస్తే 2 అని మిగులుతుంది. ఈ మిగిలిన 2 తో ఈ 15 క్యాన్సిల్ చేస్తే 25 వస్తుంది. ఇక్కడ 25. సో ఇక్కడ స్క్వేర్ డి స్క్వేర్ లో 2 తో ఇక్కడ 8 ని క్యాన్సిల్ చేస్తే 4 వస్తుంది. సో మిగిలిన వాల్యూస్ అనేది 5/4 ఇంటూ ఇక్కడ డి మిగులుతుంది. డి ఇంటూ 3.57 ఇంటూ 9.81 అంటే ఇక్కడ so d equal to 5/4 into 3.57 into 9.81 వస్తుంది. మొత్తం క్యాలిక్యులేట్ చేస్తే d వాల్యూ అనేది 27.50 వస్తుంది. స్మాల్ d అంటే కనుక్కోవాలంటే 0.95 into d అవుతుంది. సో 0.95 into 27.50 ఇస్తే స్మాల్ d వస్తుంది. స్మాల్ d వాల్యూ ఎంత వచ్చింది? 26.12 మీటర్స్ వచ్చింది. సో i equal to d square into 9.81 కాబట్టి I place లో క్యాపిటల్ డి వాల్యూ సబ్స్టిట్యూట్ చేస్తే 27.50 స్క్వేర్ ఇంటూ 9.81 చేస్తే I వాల్యూ ఎంత వచ్చింది? 7418.8 వచ్చింది. సో మళ్ళీ అగైన్ I వాల్యూ క్యాపిటల్ డి వాల్యూ వచ్చింది, స్మాల్ డి వాల్యూ వచ్చింది. మళ్ళీ ఏసీ రూట్ అమ్మాయి వాల్యూ సబ్స్టిట్యూట్ చేస్తే డిశ్చార్జ్ వాల్యూ వస్తుంది. 5 × d² / 8 అంటే డి వాల్యూ 27.50² / 8 ఇంటూ 15 √ d value 27.50/4 into I value and achindi 7418.8 achindi. So mottam value calculate chesthe discharge value enta achindi ante discharge value enta vastundi? 3353.85 per meter cube per second achindi. Ante 50 meters diameter of jet having a velocity 25 meters per second strikes a flat plate. The normal of which is
inclined at 30 degrees to the axis of jet. To calculate the normal force accepted on the plate. It has 50 meters diameter of jet diameter d equal to the nozzle pipe water ni jet of water ante jet yak diameter anta 50 mm. Given data diameter of jet 15 mm ante meter lo maarchukunte 0.05 meters vachindi. Velocity value 25 meters per second annadu. Angle ఎంత వచ్చింది 30 degrees ఇచ్చాడు. Angle 30 degrees ఇచ్చాడు. Normal force accepted on the flat plate. Normal force act అవుతుంది అన్నాడు ఫ్లాట్ ప్లేట్ మీద. Angle ఇచ్చాడు కాబట్టి ఫ్లాట్ ప్లేట్ ఇంక్లైన్డ్ గా వచ్చింది. ఫ్లాట్ ప్లేట్ ఇంక్లైన్డ్ గా వచ్చింది కాబట్టి ఫోర్స్ అనేది 90 degrees మైనస్ తీటా అవుతుంది. నార్మల్ ఫోర్స్ యాక్సెప్టెడ్ ఆన్ ది ప్లేట్ నార్మల్ ఫోర్స్ కనుక్కోవడానికి ఫార్ములా ఎఫ్ఎన్ నార్మల్ ఫోర్స్ ని ఎఫ్ సఫిక్స్ అన్నగా డినోట్ చేస్తారు. రో ఏ వి స్క్వేర్ సైన్ తీటా అవుతుంది. ఇక్కడ ఏ వాల్యూ కనుక్కోవాలి, స్మాల్ ఏ వాల్యూ, ఏరియా ఆఫ్ జెట్ 5/4 d² 5/4 ఇంటూ స్మాల్ డి వాల్యూ అంత. స్మాల్ డి వాల్యూ 0.05 r² సబ్స్టిట్యూట్ చేస్తే స్మాల్ ఏ వాల్యూ ఎంత వచ్చింది, 0.00196 మీటర్ స్క్వేర్ వచ్చింది. నెక్స్ట్ నార్మల్ ఫోర్స్ కనుక్కోవాలి. ఎఫ్ సఫిక్స్ ఎమ్ ఈక్వల్ టు రో అంటే 1000, రో ఏ వి స్క్వేర్ బై రో ఏ వి స్క్వేర్ సైన్ తీటా ఫార్ములా. రో వాల్యూ అంటే 1000 డెన్సిటీ ఆఫ్ ది వాటర్. ఏరియా వాల్యూ వచ్చింది ఇక్కడ కనుక్కున్నాం 0.00196. వి స్క్వేర్ వాల్యూ, వి వాల్యూ అంటే 25 ఇచ్చాడు. హోల్స్ వి స్క్వేర్ అంటే 25 r² సైన్ ఇంటూ తీటా వాల్యూ అంతా 30 degrees. మొత్తం క్యాలిక్యులేట్ చేస్తే ఎంత వచ్చింది, నార్మల్ ఫోర్స్ మైనస్ లో వచ్చింది -1204.59 newtons వచ్చింది. అంటే జెట్ డైరెక్షన్ యాక్ట్ అయ్యే ఫోర్స్ కి ఆపోజిట్ డైరెక్షన్ యాక్ట్ అవుతుంది. నార్మల్ ఫోర్స్ ఆపోజిట్ డైరెక్షన్ యాక్ట్ అవుతుంది కాబట్టి మైనస్ తీసుకున్నాం. జెట్ డైరెక్షన్ యాక్ట్ అవుతుంటే నార్మల్ ఫోర్స్ అనేది జెట్ యొక్క డైరెక్షన్ కి ఆపోజిట్ డైరెక్షన్ యాక్ట్ అవుతుంది. సో మనం ఇక్కడ దానివల్ల మైనస్ వాల్యూ తీసుకున్నాము. నెక్స్ట్ ఏం కనుక్కోమన్నాడు ఇక్కడ, ఫస్ట్ దన్ ద ప్లేట్ ఈస్ స్టేషనరీ. ప్లేట్ స్టేషనరీగా ఉన్నప్పుడు ఫోర్స్ ఎంత కనుక్కోమన్నాడు. సో ఎఫ్ఎక్స్ ఈక్వల్ టు రో ఏ వి స్క్వేర్. ప్లేట్ స్టేషనరీగా ఉన్నప్పుడు, స్టేషనరీగానే ఉంది కదా, అక్కడ మూవింగ్ ప్లేట్ కండిషన్ తీసుకోలేదు, స్టేషనరీ ప్లేటే కట్ తీసుకున్నాం. యాంగిల్ ఇచ్చాడు కాబట్టి స్టేషనరీ కండిషన్ విత్ ఇంక్లైన్డ్ ప్లేట్ కండిషన్ తీసుకోవాలి. స్టేషనరీ ప్లేట్ విత్ ఇంక్లైన్డ్ కాబట్టి సో అక్కడ నార్మల్ ఫోర్స్ కనుక్కున్నాము, నెగిటివ్ వాల్యూ వచ్చింది. అంటే జెట్ యొక్క డైరెక్షన్ నుంచి ఆపోజిట్ డైరెక్షన్ లో నార్మల్ ఫోర్స్ యాక్ట్ అవుతుందని అర్థం మీనింగ్ అక్కడ. నెక్స్ట్ స్టేషనరీ ప్లేట్ ఫోర్స్ ఎంత కనుక్కున్నాడు, రో ఏ వి స్క్వేర్ ఫార్ములా. రో అంటే 1000, ఏ అంటే 0.00196, వి అంటే 25 స్క్వేర్. సో ఎంత వచ్చింది, 1225.5 newtons వచ్చింది. 1225.5 newtons వచ్చింది. అంటే ఫ్లాట్ స్టేషనరీ ప్లేట్ మీద ఫోర్స్ అనే జెట్ ఆఫ్ ది డైరెక్షన్ లో ఫోర్స్ 1225.5 newtons వచ్చింది. అంటే ప్లేట్ ఈస్ నెక్స్ట్ కండిషన్ ఏం చెప్పాడు ఇక్కడ, నెక్స్ట్ కండిషన్ అండ్ ఆ ప్లేట్ ఈస్ ఇన్ మూవింగ్ విత్ వెలాసిటీ. న్యూ మూవింగ్ కండిషన్ లో ఉన్నప్పుడు, ఇప్పుడు ప్లేట్ మూవింగ్ కండిషన్ లో ఉన్నప్పుడు మనకి జెట్ యొక్క డైరెక్షన్ లో ఉన్న వెలాసిటీతో పాటు ప్లేట్ మూవ్ అవుతున్నప్పుడు ఉన్న ప్లేట్ మూవింగ్ లో ఉన్నప్పుడు ఉన్న వెలాసిటీ కూడా ప్లేట్ మూవ్ అవుతున్నప్పుడు కూడా కొంత వెలాసిటీ అనేది కొంత వెలాసిటీతో మూవ్ అవుతుంది. ఆ వెలాసిటీ కూడా కన్సిడర్ చేసుకోవాలి. ఆ వెలాసిటీ న్యూగా తీసుకుందాము. ఆ వెలాసిటీ అంతా ఇచ్చాడు, న్యూ వాల్యూ 8 meters per second ఇచ్చాడు. సో ప్లేట్ మూవింగ్లో ఉన్నప్పుడు మనకి ఫోర్స్ కనుక్కోవడానికి ఫార్ములా రో ఏ ఇంటూ వి మైనస్ యూ హోల్ స్క్వేర్. సో రో అంటే 1000, ఏ అంటే 0.00196, వి అంటే 25 మైనస్ యూ అంటే 8 హోల్ స్క్వేర్. సో ఈ వాల్యూ ఎంత వచ్చింది, 25 - 8 అంటే ఎంత, 25 - 8 అంటే ఇక్కడ 17 హోల్ స్క్వేర్ అంటే
17 హోల్స్ పర్ అంటే 289 వచ్చింది. 25 - 18 అంటే 8 అంటే ఎంత? 17. సో 17 హోల్స్ పర్ అంటే 289. సో మొత్తం 4% వచ్చింది. 566.44 న్యూటన్స్ వచ్చింది. 566.44 న్యూటన్స్ వచ్చింది ఫోర్స్. సో నెక్స్ట్ ఏం అనుకున్నాడు, మూవింగ్ ప్లేట్ కండిషన్లో ఉన్నప్పుడు దీనికి వెలాసిటీ న్యూ వాల్యూ వెలాసిటీ విత్ వెలాసిటీ ఆఫ్ 8 మీటర్ పర్ సెకండ్ ఇచ్చాడు. ప్యారలల్ టు ఇట్స్ ఇట్ సెల్ఫ్ అన్నాడు, ప్యారలల్గా ఉంటుంది అన్నాడు. నెక్స్ట్ వర్క్ డన్ కనుక్కోమన్నాడు, ఎఫిషియన్సీ కనుక్కోమన్నాడు. వర్క్ డన్ వర్క్ ఎఫిషియన్సీ వర్క్ డన్ ఫార్ములా ఫోర్స్ ఇంటూ డిస్టెన్స్ డైరెక్షన్ ఆఫ్ ఫోర్స్ బై టైమ్. ఫోర్స్ ఇన్ డైరెక్షన్ ఆఫ్ బై టైమ్ అంటే జెడ్ యొక్క డైరెక్షన్లో ప్లేట్ యొక్క ఫోర్స్ ఎంత ఎంత స్పీడ్తో వెళ్తుంది థ్రస్ట్ టైం అనేది అది న్యూగా ఇస్తున్నారు. ఫోర్స్ అంటే ఎఫెక్ట్స్, ఎఫెక్ట్స్ అంటే ప్లేట్ మూవే జెట్ యొక్క డైరెక్షన్లో ఫోర్స్. సో రోఏ ఇంటూ వి మైనస్ టీ హోల్ స్క్వేర్ ఇంటూ యూ, ఫోర్స్ అంటే రోఏ ఇంటూ వి మైనస్ టీ హోల్ స్క్వేర్. సో రోఏ ఇంటూ వి మైనస్ టీ హోల్ స్క్వేర్ అంటే ఎంత వచ్చింది? 566.44 ఇంటూ న్యూ వాల్యూ ఎంత వచ్చింది? 8. సో ఇక్కడ వర్క్ టైం ఎంత వచ్చింది క్యాలిక్యులేట్ చేస్తే 4531.52 కేజీ పర్ మీటర్ క్యూబ్ వచ్చింది. న్యూటన్ మీటర్ స్క్వేర్లో తీసుకుంటున్నా కూడా 4531.52 న్యూటన్ మీటర్ పర్ సెకండ్ అవుతుంది. నెక్స్ట్ ఎఫిషియన్సీ కనుక్కోవాలి. ఎఫిషియన్సీ కనుక్కోవడం ఎఫిషియన్సీని టో అనే సింబల్తో డినోట్ చేస్తారు. డినోట్ స్విచ్తో టో ఈక్వల్ టు అవుట్పుట్ ఆఫ్ జెట్ పర్ సెకండ్ బై ఇన్పుట్ ఆఫ్ జెట్ పర్ సెకండ్. అవుట్పుట్ అంటే వర్క్ డన్ పర్ సెకండ్, ఇన్పుట్ అంటే కైనెటిక్ ఎనర్జీ ఆఫ్ ది జెట్ పర్ సెకండ్. సో ఈ కైనెటిక్ ఎనర్జీ ఆఫ్ జెట్ పర్ సెకండ్ అంటే హాఫ్ ఇంటూ మీటర్ పర్ సెకండ్ ఇంటూ వి స్క్వేర్, హాఫ్ ఇంటూ మాస్ పర్ సెకండ్ ఇంటూ వి స్క్వేర్. మాస్ అంటే రోఏ ఇంటూ వి, సో వి స్క్వేర్. సో వి ఇంటూ వి ఏమవుతుంది? వి క్యూబ్ అవుతుంది. సో హాఫ్ ఇంటూ రోఏ ఇంటూ వి క్యూబ్ హాఫ్ ఇంటూ రో అంటే 1000, ఏ అంటే 0.00196 వచ్చింది. వి అంటే 25 హోల్ క్యూబ్ మొత్తం వాల్యూ ఎంత వచ్చింది? ఇన్పుట్ వాల్యూ ఎంత వచ్చింది? 15312.5 న్యూటన్ మీటర్ పర్ సెకండ్ వచ్చింది. అవుట్పుట్ వాల్యూ ఎంత వచ్చింది? 4531.52 కేజీ పర్ మీటర్ క్యూబ్ వచ్చింది. న్యూటన్ మీటర్ పర్ సెకండ్లో తీసుకున్నాము, ఎంత వచ్చింది? 15312.5 వచ్చింది. సో సో ఎఫిషియన్సీ అంటే అవుట్పుట్ బై ఇన్పుట్ వేస్తే 0.295 వచ్చింది. అంటే ఇంటూ 100 వేస్తే దీనికి ఇంటూ 100 వేస్తుంటే ఇంటూ హండ్రెడ్ వేస్తే మనకి ఎఫిషియన్సీ ఎప్పుడు పర్సంటేజెస్లో కావాలి కాబట్టి 0.29 ఇంటూ 100 వేస్తే 29.5% వచ్చింది. టూ వాల్యూ ఎంత వచ్చింది? 29.5% ఎఫిషియన్సీ వాల్యూ 29.5% వచ్చింది. నెక్స్ట్ ప్రాబ్లం, ది డెప్త్ ఆఫ్ ది ఫ్లో ఆఫ్ వాటర్ అట్ సర్టైన్ సెక్షన్ ఆఫ్ ది రెక్టాంగిల్ ఛానల్ ఆఫ్ 2.5 meters వైడ్ ఈజ్ 0.5 meters. డెప్త్ ఆఫ్ ది ఫ్లో ఎంత ఇచ్చాడు? ఒక రెక్టాంగిల్ సెక్షన్ ఉందన్నాడు, రెక్టాంగిల్ సెక్షన్ వాటర్ పోతుంది అన్నాడు. దాని యొక్క డెప్త్ ఆఫ్ ది ఫ్లో 2.5 meters ఇచ్చాడు. విడ్త్ అంటే విడ్త్ అన్న బ్రెత్ అన్న ఒకటే, ఛానల్ యొక్క విడ్త్ 0.5 meters ఇచ్చాడు. ద డిశ్చార్జ్ త్రూ ఛానల్ ఎంత ఇచ్చాడు? 2.0 meters/s ఇచ్చాడు. డిటర్మైన్ హైడ్రాలిక్ జంప్ విల్ అక్కర్, హైడ్రాలిక్ జంప్ అనేది అక్కర్ అవుతుందా లేదా ఫామ్ అవుతుందా లేదా కనుక్కోమన్నాడు. సో హీ గివెన్ డెప్త్ ఆఫ్ ది ఫ్లో, డెప్త్ ఆఫ్ ది రెక్టాంగిల్ ఛానల్ 2.5 meters, విడ్త్ ఆఫ్ ది రెక్టాంగిల్ ఛానల్ 0.5 meters. గివెన్ డేటా డెప్త్ ఆఫ్ ది ఫ్లో డీ ఈక్వల్ టు 2.5 meters, విడ్త్ ఆఫ్ ది ఫ్లో
V equal to 0.5 meters. Discharge value on the chair. 2.0 meter cube per second each. Determine hydraulic jump will occur. Hydraulic jump will occur out now. Iran in Chapmanad. Hydraulic jump occur out now. Iran is called and part number basis control score. So part number is part ma. Earth equal to V by root G into D. So if discharging part ma. T equal to A into area into velocity. So man area can call area of the flow and rectangle chunk area B into D. So B and 0.5, D and 2.5, next 1.25 meter square in the area value. Q equal to A into V, formula on the Q value, discharge value already reached 2.0, A value which in the 1.25, velocity value going to call it. One velocity value going to call it. V equal to velocity in V in biting the east of state. V equal to 2.0 by 1.25 ఇక్కడ మల్టిప్లై చేస్తుంది కాబట్టి ఈక్వాలిటీ కి అవతల అవతల సైడ్ కలిపితే డివైడెడ్ బై డినామినేటర్ లోకి వస్తుంది సో 2.0 బై 1.25 అవుతుంది సో వెలాసిటీ వాల ఎంత వచ్చింది 1.6 మీటర్ పర్ సెకండ్ వచ్చింది 1.6 మీటర్ పర్ సెకండ్ సో ఫాస్ట్ నెంబర్ లో ఈ వెలాసిటీ ఉంది కాబట్టి వెలాసిటీ వాల్యూని కనుక్కుందాం ఇక్కడ సో ఫాస్ట్ నెంబర్ లో వాల్యూ సబ్స్టిట్యూషన్ చేస్తే velocity v equal to 1.6 root of g value 9.81 into d value and the chair 2.5. So fast number 0.323 ochindi. 0.323 ochindi. So below one, fast number below one must stay. And kalanti hydraulic jump and form out. Above the one on the stay, 1 to 3 majlo, 1 to 3 majlo. One type of hydraulic jump form అవుతుంది అలా సో బిలో 1 అనేది ఇక్కడ హైడ్రాలిక్ జంప్ అనేది ఫామ్ అయ్యే అవకాశం లేదు అందుకని అంత తక్కువ లెవెల్ లో వాటర్ ఫ్లో అనేది జరగదు అంత తక్కువ లెవెల్ లో హైడ్రాలిక్ జంప్ అనేది ఫామ్ అవ్వదు అబౌవ్ ది 1 టు 3 మధ్యలో 3 టు అబౌవ్ 1 అబౌవ్ 1 టు 3 గాని 3 నుంచి అబౌవ్ ఎంతైనా గాని హైడ్రాలిక్ జంప్ ఫామ్ అయ్యే అవకాశం ఉంది సో ఈ కండిషన్ లో మనకి ఏం అన్నాడు హైడ్రాలిక్ జంప్ అక్కడ ఫామ్ అవుతుందా లేదా అన్నది సో ఫామ్ అవ్వాలి కాబట్టి వన్ కన్నా తక్కువ ఉంటే మనకు ఫామ్ అయ్యే అవకాశం లేదు కాబట్టి దేర్ ఈజ్ నో హైడ్రాలిక్ జంప్ బేస్డ్ ఆన్ ది ఫ్లాట్ నెంబర్ బేస్ చేసుకుని హైడ్రాలిక్ జంప్ ఉందా లేదా క్యాల్కులేట్ చేస్తే దేర్ ఈజ్ నో హైడ్రాలిక్ జంప్ సో హైడ్రాలిక్ జంప్ ఈజ్ నాట్ ఏబుల్ టు అక్కర్ ఫ్లాట్ నెంబర్ బేస్ చేసుకుంటే 0.1 కన్నా తక్కువ ఉంటే హైడ్రాలిక్ జంపే లేదని చెప్తున్నాడు కాబట్టి హైడ్రాలిక్ జంప్ ఫామ్ అయ్యే అవకాశం లేదు నాట్ బి అక్కర్ సో దిస్ ఈస్ ద ప్రాబ్లమ్ ఫ్రమ్ ది టేకిన్ ఫ్రమ్ ది ప్రీవియస్ క్వశ్చన్ పేపర్స్ సో ఆల్ ది స్టూడెంట్స్ వీఆర్ రెగ్యులర్ ఫాలో ద ప్రీవియస్ క్వశ్చన్ పేపర్ సో ఐ ఆల్రెడీ సెండ్ టు ఇన్ మై వాట్సాప్ గ్రూప్ సో దీస్ ఆర్ ద ప్రాబ్లమ్స్ థ్యాంక్ యూ సో మచ్ హ్యావ్ ఏ గుడ్ డే